এই ভিডিও দেখার জন্য। আমরা এই মুহূর্তে আছি সিলেটের মদিনা মার্কেট, ঈদের পঞ্চম দিন। পঞ্চম দিনে মাছ বাজারের অবস্থা এবং পরিস্থিতি কী, সেই বিষয়ে দেখানোর জন্য, জানানোর জন্য এবং বোঝানোর জন্য। তবে এই বাজারটি আমরা কয়েকবার দেখিয়েছি, কারণ চমৎকার সুন্দর একটি বাজার হয়েছে। পরিবেশ সুন্দর, ভালো পরিবেশের মধ্য দিয়ে এই বাজারটি খোলামেলা জায়গার মধ্যে বাজারটি করা হয়েছে এই মদিনা মার্কেটে। তা আমরা আজকে এই মদিনা মার্কেটের ঈদের পঞ্চম দিনের বাজারের অবস্থা কী, সে বিষয়টি আমরা আজকে তুলে ধরব আপনাদের কাছে। ভালা নি? ঈদ করিলিছইন নি? ভালা অইছে নি ঈদ? তে মাছর বাজার কিলা? মান্দা নি? অত বড় বড় মাছ আনিয়া মান্দাও দেখো তো অইবো নি? হ্যাঁ? কেনে, মানষে খায় না নি করোনা অইলে? সিলেট ছাড়িয়া বাগে? আচ্ছা রে। বাসন দিরা। কিতা রে, মুরব্বি বেটা? ভালা আছো? কিলা চলের? ভালা নি? ঈদর লাখান ভালা না কিতা? হ্যাঁ? সুরতাপে বার? সুরতাপে ভিতরেদি মারের রে, কইতা পাররা না, সইতা পাররা না, হ্যাঁ? তাইলে অ্যান্টিবায়োটিক শুরু করি দিবা ডাইরেক্ট। ইতা নাফা প্যারাসিটামল খাইলে কামে আইতো নায়। ঠিক আছে না নি? আয়, আয়। এখন যদি কুরবানির ঈদ অইতো, তাইলে সুরতাপে পাইলো না। খুবই ভালা চললো নে বাজার, কিতা কও? তো মাছ ইতা কুনানোর, ইতা মকা উকা চলের নি তে? কত করি কেজি ইতা? তে সুরতাপে ভাই, ওষুধ কমাইয়া খাইলা না কেনে? এটা কইছে একটা করি তিনবার, বেচারা তিনটা করি একবার খাইলিছে। ই কেনে? সমস্যাটা হলো একটা করি তিনবার। অয়, অয়, সুরতাপে যখন বাড়তে তো হউ বাটে আনতা আছলায়। নিয়ম ছাড়া ডোজ, ডোজ। নিয়ম ছাড়া ওষুধ খাইলিছে। অয়, খাইয়াও বেড়া লাগাইছইন। যাই হোক, ঐতিহ্যবাহী মদিনা মার্কেটের এলাকায় আসলে সুন্দর একটি বাজার, মাছ বাজার, যেটা এর আগেও আমরা আপনাদেরকে দেখিয়েছি। পরিষ্কার পরিচ্ছন্নতার মধ্য দিয়ে কিন্তু এই বাজারটি পরিচালনা হচ্ছে। তো আমরা এখানে একদম শর্ট করে দেখাই আপনাদেরকে। আপনারা ভালো পরিবেশে খোলামেলাভাবে কিন্তু এখান থেকে মাছ নেওয়ার জন্য কিন্তু আমরা ভিডিওগুলো আপনাদের হয়তো কাজে আসবে বিধায় আমরা এই ভিডিওগুলো করে থাকি। চলের নি আপনারার? কিলা চলের? বেশি ভালা না বেশি বাদ? মানে ঈদর ঠেলায় যাওয়ার নিয়ে হবো। ঈদর ঠেলায় কদিন যাইতো? ইটা তো কুরবানির ঈদ নায়। কুরবানির ঈদ। ও, মানুষে পাইছইন না নি? আচ্ছা, ইটা ফাঙ্গাস নায়, ইটা জো। ফাইবিয়া কত করি কেজি? খুবই সুন্দর ফাইবিয়া। ফাইবিয়া সুন্দর আছে না নি? মাছর দাম অস্তা না কম অখন? অস্তা নি? অয়। এ, হুজুর ভালা নি বা? ভালা আছো? কিলা চলের মাছ উছ? ভালা চলের। মাছর দাম অস্তা নি? অখন নু হুনি মেঘ পড়ছে, মাছর দাম বাড়ি গেছে। এই টেংরা আছে 500, ও টেংরা 250 বিকের আজকে। কাস্টমার নাই করি নি? কাস্টমার নাই, মাছর আমদানি বেশি। ইটা তো দাম বাড়ি যিবো কদিন পরে। জি না, বাড়তো না, মেঘ হইছে তো, আল্লাহ কিছু মাছ বাড়বো। মাছর আমদানি বাড়বো। দাম কমবো, কিতা খবর? চলের নি? তোমার মনে হয় আজকে মাল মরছে রে, খুব আশি দিরা, সুন্দর আশি। আইজ মনে হয় মাল মরছে, আইছে বুঝা যায়। হ্যাঁ? এক মাসে? ও, এলাই খুশি লাগে, চান্স পাইছিলা না মানে আবার। যাই হোক, ইটা কত করি কেজি মুটাটা? ইটা কি জাত মাছ? কাতলা কয় না ইটা? ইটা তো ডিম নাই মনে হয়। ডিম অইতো? অয়, অয়। 350 টাকা। আসলে রাহাত মেনশন মানে ইটা। রাহাত mention, Medina market, রৌ কেজি 250 টাকা। 250 না নি? আচ্ছা, আচ্ছা। তো যাই হোক, অনেক ভালা ভালা মাছ আছে, আপনারা দেখউক্কা, অনেক চমৎকার চমৎকার মাছ আছে। আমরা আশা করবো আপনারা যারা আশপাশে আছইন, রাহাত মেনশন এই মাছ বাজারো আইয়া মাছ কিনউক্কা, মাছ কিনিয়া লইয়া যাউক্কা, অনেক ভালা অইবো। এবং ইখানো মাছ বানাইয়াও নিতা পারবা না কিতা? রাঞ্জা নেওয়ারও সুবিধা আছে নি? রাঞ্জা নেওয়ারও সুবিধা আছে। আলম নি? তুমি ভালা আছো? আচ্ছা, আচ্ছা। জি, আপনি ভালা আছইন নি? মাছ উছ লইলিছইন নি আপনি? আচ্ছা, আচ্ছা। তো এইখান থাকি মাছ লইলাইন না অন্য জাগা থাকি লইছইন? ইনোর পরিবেশ কিলা বাজারো মাছর, ভালা অইছে নি? আচ্ছা, আচ্ছা। আচ্ছা, যাই হোক। কিলা চলের মাছ? লালবাজারর বিশিষ্ট ব্যবসায়ী, মোটা মোটা মাছর ব্যবসায়ী। এখন মদিনা মার্কেট কেনে বা? এর লাগি নি? আচ্ছা, ইটা কয় কেজি অইবো? 7 কেজি অইবো নি? কত করি বেচা লাগে? 600 টেকা। ইটা কিতা ফার্মর নি? তে? বিলর নি? ফিশারি নায়, না নি? আর ইগুলা তো দেশি মনে অয়, গুলা টেংলা না নি? গাঙ্গর। তো যাই হোক, কিলা চলের ব্যবসা? তো যাই হোক, ঘরর ভাবিরে কষ্ট না দিতে চাইলে অন্তে বানাইন থাকি পারবা, এই সুযোগ আছে। দেখরা নি? 24 ঘন্টাও চলের সার্ভিস, তারা বানাইয়া দিরা দুমছে। বানাইয়া কিলা দিন তে আপনারা? ও চাচা, বানাইয়া সিস্টেম কিলা? 20 টেকা কিতা প্রতি মাছে নি? ও, কেজি, কেজি। আচ্ছা। বানাইয়া আবার মাপইন নি আপনে? আগে মাপ অই যায়, ও কেজি, 20 টেকা কেজি। যাই হোক, 20 টেকা কেজি বানাইয়া দেওয়া যায়। আপনারা দেখরা, চাইলে আপনারা অন থাকি বানাইয়া অন থাকি পারবা ডাইরেক্ট, কুনু অসুবিধা নাই। তো মাশাআল্লাহ, এই বাজারো খুব সুন্দর সুবিধা আছে। আপনারা যারা দেশ বিদেশো আছইন, আপনারা দেখিয়া বুঝতা পাররা চমৎকার সুবিধা। সুমনা, ধন্যবাদ আপনার দেখার লাগি। আমরা আজকে ঈদর পঞ্চম দিন মাছ বাজার দেখাইরাম, আশা করি ভালা লাগবো। কিতা মাছ কিলা চলের? বর্তমানে মাছর কিছু আমদানি হইছে। তো মাছ চলের নি? না কম চলের? চলের না নি? আর মাছ তো খুব সুন্দর সুন্দর মাছ আপনারা আনইন। জি, জি, জি। ইনো তো কাস্টমার এখন বাড়ের না নি যত দিন যার অত না কিতা? জি, বাড়ে। আচ্ছা, আচ্ছা। বাজারর পরিবেশ সুন্দর, বাজারর পরিবেশ সুন্দর থাকার কারণে, খোলামেলা জায়গা থাকার কারণে কাস্টমারর চাহিদা আছে এই বাজারর প্রতি। চলে নি বা ভাইসাব? ইতা অত মোটা মোটা বাইম মাছ পাইলা কই? সুনামগঞ্জ থাকি? ইতা বড়ি নি না জালর? জালর নি? ইতা কেজি কত করি বেচা লাগে? হ্যাঁ? 1200 করি, না নি? দেশি বাইম। ও দোকা কত সুন্দর মাছ, বাইম মাছ আসলে এখন পাওয়া যায় না। বাছাও দেশি নি? কত করি? 500? 800 টেকা কেজি। আর ইগুলা দেশি গোয়াল নি? তো যাই হোক, এর লাগি অইলো কি রাহাত পেনশন অনেক ভালা, কারণ দেশি মাছ পাওয়া যায় এবং উন্নত মানর মাছগুলা স্বাস্থ্য ভালো, তরতাজা, হকলতা পাওয়া যায় না কিতা রে বো? এ না খারাপ কইছি? না। হাছা কইছি না নি? তো যাই হোক, আমরা একদম শর্ট করিয়া আমরা আপনারারে দেখাইলিরাম রাহাত market, Medina market. কিতা রে বো? ও, কিতা কইতা কও চাই? হ্যাঁ? বাজার ভালা অয় নি? ঈদর পরে বাজার ভালা অয় নি? মাছ ভালা আছে নি? নরম নি হকলটি না কিতা? ডিমান্ড নি সব? ইতা কত করি কেজি? ইতা গাঙ্গর নি না আওরর লেছে? ফিশারি নি? ফিশারির মানে, ও, চাষর মাছ। কোন জাগা থাকি আইছে এগুন? কুমিল্লা থাকি নি? কত করি কেজি কইলা? ও, তে তো ভালা অস্তা আছে। আর মখা কত করি? আর খাইল্লা? 800 টেকা কেজি। যে আপনারার বাজারো কাস্টমারর চাহিদা বাড়ের নি, কাস্টমার অকল বাড়ের নি? বাড়ছে। না, জাগাটা খোলামেলা আছে, পরিবেশও সুন্দর আছে, এর লাগি কাস্টমার বাড়ের। যাই হোক, রাহাত mention Medina market, এই যে সুন্দর বাজার, আমি মনে করি সিলেটর মাঝে সবচাইতে খোলামেলা এবং সুন্দর বাজার অইলো গি রাহাত মেনশন, এই মার্কেটর এই বা মাছ বাজারটা। আপনারা আউকা, এই মার্কেটো মাছ কিনিয়া একবার যাউকা, ইনশাআল্লাহ আপনারা আনন্দিত অইবা। আমরা আজকে আপনারারে ছোট্ট করি একটা ভিডিও দিলাম। আপনারার লাগি আমরা সিলেটর ম্যাগাজিন টিভিত সবসময় ভিডিও দিয়া যাই। অউ ধারাবাহিকতায় আজকের ভিডিও। আপনারা দেখরা প্রত্যেকটা দোকানেও কিন্তু সুন্দর সুন্দর মাছ, শোল মাছ। ভাই সাহেব, শোল মাছ না, আপনে তো শোল মাছ নায়, মাছ ভালা নি? ইটা দেশি নি, দেশি না ফার্ম? দেশি নি, কোন জাগার ইটা? লামাকাজি থাকি আনছি। লামাকাজি থাকি। ইটা কত করি বেচা লাগে কেজি? কেজি 600 টাকা কেজি বিক্রি। ইগুর লগে দেও লাগাইল আছে নি? মাইনষে কয় শোল মাছর লগে দেও থাকে। গজারও থাকে নি? ইগুর লগে ওইটু গজার নি? শোল কিতা আর একটা নি? ও আল্লাহ, অকলতা তো চিনি না রে বা, শুনা আমিও বড় বিপদো পড়ছি। তো ইটার লগে দেও থাকে নি? হ্যাঁ, এটার লগে দেও থাকে। তো জীবিত অবস্থা থাকলে থাকে। হাছাও থাকে নি? মাইনষে ইটা লাগে আগে পুরানা একটা প্রথা। আগে মাইনষে কইতো। আচ্ছা, আচ্ছা, তো এখন নাই? না, অনেকে তো ডরাইয়া করে নেয় না ইতা মাছ। জি না, এগুলা নিতে পারবে না। আর কত করি কেজি কইলা? 500 টাকা কেজি। 500 টাকা। আর আছিল না, ওগুলো আছিল? কিছু আছে। শেষ হয়ে গেছে। মানে চাইর পিস আছিল, আমার দুইটা রইছে। আচ্ছা, আচ্ছা। কিলা চলের বাজার আপনার? ভালা চলের, ঈদর পরে ভালাউ চলের। তো যাই হোক, আমরা আজকে শর্ট করে আপনাদেরকে দেখালাম রাহাত ম্যানশন মদিনা মার্কেটের সুন্দর বাজার। শুধু মদিনা মার্কেট না, গোটা সিলেটের মধ্যে আমি মনে করি এই বাজারটি হচ্ছে সুন্দর একটি বাজার, চমৎকার একটি বাজার। পরিষ্কার পরিচ্ছন্নতার মধ্য দিয়ে চলের নি? আর সিলেট ম্যাগাজিন পরিষ্কার পরিচ্ছন্নতার মধ্য দিয়ে অনেকটা এগিয়ে আছে এই বাজারটি এবং খোলামেলার দিক দিকেও এগিয়ে আছে। তা আমরা মনে করি এরকম আরও বাজার চাই। কিতা বা মন বেজার কেনে তে? খুশি কুয়াই, অত সময় তাই বেজার অইয়া বইতাছো। বাড়িত মনে হয় বেজাল অইছে আজকে না কিতা? বেজাল অইছে না নি? আচ্ছা, আর অইছে না। যাই হোক, পানের রাজ্য সিলেট, পান সুপারির রাজ্য সিলেট। আর সেই সিলেটে পান সুপারির দোকান অনেক বেশি, সস্তা মিলে, ভালো। আমরা এই মুহূর্তে মদিনা মার্কেটের আশপাশ এলাকা আপনাদেরকে দেখানোর চেষ্টা করছি। আমরা আশা করব আপনারা অবশ্যই, আপনারা দেখে অনেকটা আনন্দিত হচ্ছেন। রাহাত ম্যানশন, চমৎকার এই বাজারটি আমরা অবশ্যই আপনাদেরকে দেখানোর চেষ্টা করছি। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি এই সমস্ত সুন্দর সুন্দর বাজার আপনাদের কাছে উপস্থাপন করা যায়। চলো বা। আমার ওগুলো আমরা দিলাম। অনেক চমৎকার একটি বাজার। আপনারা দেখেন, এরকম বাজার যদি শহরের প্রত্যেকটি জায়গায় হয়, তাহলে হয়তো আমাদের পরিবেশটা পাল্টে যাবে বাজার হাটে। আর মদিনা মার্কেট ফুটপাত দখলমুক্ত, ফুটপাতে ব্যবসা বসবে না, এটা সিটি কর্পোরেশনের নির্দেশ এবং মাননীয় কাউন্সিলর মহোদয় মখলিছুর রহমান কামরান তৎপর রয়েছেন। আর তারপরও, এত তৎপর থাকার পরও কিন্তু অনেক সময় ফুটপাতে বসে পড়েন। তো যতটুকু সম্ভব হচ্ছে তারা চেষ্টা করছেন যাতে যানজট নিরসন থাকে, যানজট না লাগে রাস্তাঘাটে, ফুটপাত দখলমুক্ত রাখতে চান তারা সবসময়। আজকে ঈদের পঞ্চম দিনের মদিনা মার্কেটের অবস্থা এবং পরিস্থিতি, মেডিকেল রোড, আপনারা দেখে বুঝতে পারছেন। আমরা দেখানোর চেষ্টা করছি মদিনা মার্কেটের মাছ বাজার থেকে শুরু করে আমরা যাচ্ছি এখন, যাও টান মারি যাও। আমরা যাচ্ছি কালীবাড়ির দিকে, আখালিয়ার দিকে। আপনারা দেখছেন, অনেক চমৎকার চমৎকার দোকান রয়েছে, বাজার রয়েছে মদিনা মার্কেটের এই এলাকায়। আশা করি আপনাদের অনেকটা ভালো লেগেছে, আর ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। ও দেখউক্কা, কত সুন্দর সুন্দর দোকান আইন। বৃষ্টি অইছে, বৃষ্টির কারণে মানুষ কিছু কম, আর ঈদ অইছে তো, ঈদর লাগি কিছু মানুষ ছুটিত আছইন, বাড়ি ঘরো গেছইন যে ঈদর লাগি, তারা হয়তো বা আইছইন, নাইলে কিছু কম লাগের মানুষ আজকে মদিনা মার্কেট। তা আমরা মনে করি আপনারার ভালা লাগের এই ভিডিওটা, আপনারা দেখিয়া বুঝতা পাররা সিলেটের অবস্থা এবং পরিস্থিতি কিতা। যাও, কিতা, আমরা যাও, ভাই। তো প্রিয় দর্শক, আমরা আপনারারে যতখান দেখাইলাম, অতখান কিবা আপনারার ভালা লাগছে, আপনারা শেয়ার করিয়া সবরে দেখার সুযোগ করিয়া দিবা। আমরার সিলেটর ভাই বইন অকল আছইন প্রবাসো বহুত দিন থাকি, তো এর লাগি আমরা সব সময় গেলে সব জায়গা থাকি সব সময় দেখানির চেষ্টা করি, আর অউ চেষ্টায় আমরা আছি ইনশাআল্লাহ আরও দেখানির লাগি। তো এখন মাউন্ট এডোরা হসপিটাল, আখালিয়া নবাবী মসজিদর সামনে আমরা আইছি, অনো শেষ করিলিমু আমরা ভিডিও। দেখরানি? অউ দেখউক্কা মাউন্ট এডোরা হসপিটাল, অনেক বড় একটা হসপিটাল অইছে আখালি নবাবী মসজিদর সামনে। যদিও মাউন্ট এডোরার প্রথম শাখা অইলো গি জিন্দাবাজার, নয়া সড়কর দিকে। তো আমরা আখালির ওখান থাকি শেষ করলাম। আপনারা সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, আমরার লগে থাকবা। ধন্যবাদ আপনারা সকলরে।